36，衫褲。衫褲爛空，脫下來補補啊。37，洗身，洗身腳。洗身洗幾點鐘。38，食飯。 做事喊毋停動，食飯走第一。 39，睡。逐日睡到七晝八晝，你睡幾順頭？40，睡目。恁夜咧，你仰還毋睡目？41，時錶，戴時錶。42，豆腐，磨豆腐。43，電視。老弟一下課轉來就掌等電視。44， 袋仔。球仔擲到樹仔頂高，愛擎袋仔正拿得到。 45，湯。拿碗公來裝湯。46， 糖仔。細人仔毋好食忒多糖仔，驚怕會蛀牙。 47，屋。對面新起兩垤屋。48，屋下。轉屋下，屋下人。49，線。畫一條線。50，遮仔。擎遮仔。